আসসালামু আলাইকুম, সবরে স্বাগতম জানাই শুরু করিয়ার ফাত বিষয়ক সংবাদ। আমি আপনারার লগে আছি লিমা। মানষর খাওয়া নানান জাতর খানি পেটর ভিতরে ফসিয়া গলিয়া গ্যাস অইয়া বাদে কম্বল থাকি বার অয়, তারেউ আসলে ফাদ কয়। অউ পর্যন্ত পাঁচ লাখান ফাদর সন্ধান পাওয়া গেছে। ছোট শব্দওয়ালা ফাদ, শব্দ ছাড়া ফাদ, বাদ গন্ধওয়ালা ফাদ, গন্ধ ছাড়া ফাদ। ইটা একটা দুষ্টু বায়ু, খালি দুষ্টামি করিয়া মানষরে জ্বালায়। ফাদ অইলো মানষর লাগি খুব দরকারি একটা বিষয়। তবে ফাদর শব্দর হিসাবে ফাদ আবার দুই জাতর, ঠাস ফাদ আর ফুস ফাদ। যে ফাদ মানষর আবেগ মান ইজ্জত লইয়া খেলায়, ইটা অইলো ঠাস ফাদ। আর যেটা ফাদ নানান সুর লইয়া কুইয়া কুইয়া কুই কুই শব্দ করি আয়, ইটা অইলো ফুস ফাদ। আরেক জাতর ফাদ আছে, ইটা কুকাই কুকাই বারয়, ইটা কম্বলর মুখো আইয়া বারইতো করি মুকরামুকরি করে। বিশেষ করে নমাজো উবাইলে এবং শরমর কুটুমর সামনে ই ফাদ আইতো করি দেওয়ানা অইযায়। আর শব্দ ছাড়া ফাদর কুনু অস্তিত্ব নাই। গন্ধ হুঙ্গিয়া ইটার অস্তিত্ব বুঝা যায়, ইটা ফাদো পরিবেশ নষ্ট করে। ফাদ খুব জরুরি একটা বিষয়, ইটা না বারইলে পেট ফুলিয়া ঢুল অইযায়। ফাদ সাধারণত বড়লুকাইন্তে বেশি মারইন, কামর বেটা বেটিন্তে জীবনেও ফাদ মারইন না। তারা কামো আইবার আগে কাটল ফাতা দি কম্বল সিলাই করি আইন। আর বড়লুকর কাটল ফাতা সামলাইবার অভ্যাস নাই, এর দায় তারা যখন আয় তখন ফাদ ছাড়ি দেইন। এসি বাসর মাঝে কেউ টেঙ্গা ফাদ মারলে উপায় থাকে না, যেগিয়ে ফাদ মারে হিগিয়ে মারিয়া আগলস বইরা, বাকি মানুষ জ্বলিয়া ছাই অইযায়। এখনকুর লাখান ফাদ বিষয়ক খবর অতখান, বাদর খবর হুনবার অপেক্ষা।